물을 끓여서 먹어야 돼요. 그래서 지금 냄비에 물을 받아서 끓이고 있어요. 물이 끓어오르기 시작해요. 그래서 저는 이렇게 물이 끓어오르면 넣어서 먹는 게 있어요. 바로 이건데요. 이거는 뭐냐 하면 현미를 씻어서 마른 팬에 볶아둔 거예요. 약 10분 안쪽으로 볶았어요. 그래서 고소한 향이 나요. 이렇게 볶아놓은 것을 사실 이렇게 펄펄 끓을 때 안 넣어도 되고 조금 끄고 어느 정도 식은 다음에 넣어도 되는데 오늘 하루 종일 이제 마실 물이라서 그냥 지금 좀 구수하게 먹으려고 한 스푼 더 넣을게요. 이렇게 해서 넣어서 이 맛이 우러나면 누룽지처럼 구수한 향이 있어요. 맛도 있고 그리고 이렇게 쌀알이 조금 불면 맛있어요. 그래서 이렇게 물이 끓으면 불을 끄고요. 쌀을 넣은 후에는 이렇게 뚜껑을 덮어두고 좀 우러나올 수 있는 시간을 둬요. 그래서 푹 우러나면 이거를 아주 뜨겁지 않게 냉장고에 넣어둔 물과 전 이렇게 해서 식혀서 냉장고에 넣어두거든요. 그래서 그 물하고 반반 섞어서 미지근하게 만들어서 마시고 있어요. 자, 이렇게 끓여놓은 물을 텀블러에 담아서 조금씩 마시고 있어요. 뚜껑을 열고 아직 따뜻하거든요. 좀 마실게요. 한 번에 너무 많이 먹지 말고 조금씩 이렇게 중간중간 마시면 굉장히 좋은 것 같아요. 이렇게 시간이 조금 지난 다음에는 아까 넣어줬던 쌀알이 이렇게 가라앉아요. 자, 보시면 이렇게 되는데 요거를 드셨을 때 맛이 누룽지 같기도 하고 그래도 먹을만 하거든요. 맛있어요. 뭐 드셔도 되고 뭐 버리셔도 되는데 저는 뭐 죽을 끓인다든지 할 때 같이 넣어서 끓인다거나 뭐 이렇게 구수하니까 구수한 맛에 숭늉처럼 먹기도 해요. 맛있어요. 그리고 이 따뜻한 물은 수시로 마시고 있습니다. 이 소주잔의 사이즈가 물을 한 모금 마셨을 때 사이즈와 딱 맞아서 너무 좋더라고요. 그래서 이렇게 물을 따라서 마시고 싶을 때 많지 않게 따뜻한 물을 마시고 싶을 때 이렇게 따라서 적당한 양을 조금씩 자주 마시고 있어요.